నమస్తే అండి, నేను మీ చంద్రమౌళి. గోమాత ఆయుర్వేదిక్ న్యూట్రిషన్ అండ్ హెల్త్ ఎడ్యుకేషన్ ప్రేక్షకులకి స్వాగతం. ఈరోజు సాధారణంగా అనేక మంది బాధపడే ఒక సమస్య గురించి తెలుసుకుందామండి. అదేంటంటే స్నీజింగ్. మార్నింగ్ లేచినప్పటి నుంచి సాయంత్రం వరకు విపరీతంగా తుమ్ములు వస్తాయండి. ఎక్కువగా ఉదయం లేచిన వెంటనే వరుస పెట్టి 20-30 తుమ్ములు వస్తుంటాయి కొంతమందికి. ఇలా కాకుండా కొంతమందికి జలుబు రావటం వల్ల సాధారణంగా తుమ్ములు రావటం కూడా జరుగుతూ ఉంది. ఏదైనప్పటికీ కూడా ఇవి మనకి ప్రమాదకరం కాకపోయినప్పటికీ కొద్దిగా ఇబ్బంది కలిగిస్తూ ఉంటాయి. కానీ కొంతమందికి తుమ్ములు అనేది చాలా తీవ్రంగా ఉంటాయి. ఒక్కోసారి ఈ ఈ ఇన్ఫ్లమేషన్ ఎక్కువైపోయి బ్లీడింగ్ రావటము, నేషనల్ పాలింప్స్ వచ్చేయడం లాంటిది కూడా జరుగుతూ ఉంటుంది. కాబట్టి అటువంటి సమస్యని చాలా సులభంగా ఇంట్లోనే ఉండేటటువంటి అంశాలతో మనం చాలా సులభంగా బయటపడవచ్చు. సాధారణంగా ఆయుర్వేదంలో ఈ తుమ్ముల్ని ఏమంటారంటే కఫ వాత విషేటెడ్ వ్యాధిగా పరిగణిస్తూ ఉంటారు. మనకి ముక్కు లోపల ఈ నాస్ట్రిల్స్లో సీలియా అనేవి ఉంటాయండి. ఇవి అంటే రియాక్ట్ అవ్వడం వల్ల మనకి తుమ్ములు వస్తాయి. అవి ఎందుకు రియాక్ట్ అవుతాయంటే ఏవైనా ఫారిన్ బాడీ మన ఈ శ్వాస వ్యవస్థలను ప్రవేశించేటప్పుడు దాని నుంచి మనం రక్షించడానికి ఇది చేసే ఒక డిఫెన్స్ మెకానిజం అండి. తుమ్ములు అనేది వ్యాధి కాదు, వ్యాధి వల్ల వచ్చే సిమ్టము కాదండి. ఇది మన ఒక రోగనిరోధక వ్యవస్థ మనల్ని రక్షించడానికి చేసేటటువంటి ఒక ప్రక్రియ. కానీ తుమ్ములు ఆగిపోవటం కోసం కూడా ట్యాబ్లెట్ వేయటం అనేది సరైన పద్ధతి కాదు. అయితే ఇది తీవ్రంగా ఉండేటప్పుడు గృహ చికిత్సల ద్వారా దీన్ని తగ్గించుకోవచ్చు. చూడండి, మనకి ఇది అసలు ఎందుకు ఎక్కువ వస్తాయంటే జలుబు ఉండేటప్పుడు వస్తుంది, నేసల్ పాలిప్స్, అలాగే ఎలర్జిక్ రైనైటిస్, ఇన్ఫెక్టివ్ రైనైటిస్, ట్రాపికల్ ఇస్నోఫీలియా, ఇటువంటి శ్వాస సమస్య రోగాలు ఉండేటప్పుడు ఇది వస్తుంది. మరి ఈ సమస్య నుంచి ఎలా బయటపడాలి, దీనికి కావాల్సినవి ఏంటి అంటే మొదటిది పసుపు అండి. అందరింట్లో కూడా మనం కొమ్ములతో కొట్టుకునేటటువంటి పసుపు అనేది లభిస్తే కనుక దాన్ని ఒక కళాయిలో వేసుకుంటాం. వేసేసి ఒక చెంచా అందులో వేసేసి స్టవ్ వెలిగేసి అది మాడటం వల్ల దాని నుంచి పొగ వస్తుందండి. ఉదయం లేచిన వెంటనే ఆ పొగను పీల్చితే ఈ ఉదయం పూట తుమ్ములు రావడం అనేది తగ్గుతుంది. ఇలా రోజులో 3-4 సార్లు మనం ఇలా పీలుస్తూ ఉంటే దీన్ని ఆయుర్వేదంలో ధూమపాన చికిత్స అంటారు. అంటే స్మోకింగ్ అది టొబాకో కాదు. ఆయుర్వేదంలో ఆరోగ్య సమస్యలను పరిష్కరించడానికి కూడా కొన్ని పొగలను ఉపయోగిస్తారు. అందులో ఈ పసుపు, ఈ పొగని మనం పీలిస్తే 3-4 సార్లు రోజులో ఈ తుమ్ములు అనేవి కంట్రోల్లోకి రావడం అనేది జరుగుతూ ఉంటుంది. దీంతోపాటు అందరికీ తమలపాకు లభిస్తుందండి. ఒక 2-3 తమలపాకులు తీసుకొని అందులో తేనె వేసుకోవాలండి. వేసుకొని నోట్లో వేసుకొని నమిలి దాన్ని నెమ్మదిగా మింగుతూ ఉంటే ఈ సమస్య నుంచి మనం బయటపడవచ్చు. ఉదయం సాయంత్రం కానీ రోజులో ఒకసారి కానీ ఇలా తీసుకోవచ్చు. అయితే చాలామంది తుమ్ములు వచ్చేటప్పుడు ఆర్టిఫిషియల్గా ఏవో ప్లాస్టిక్లో ఫిల్ చేసినటువంటి మెడిసిన్ కొని పీల్చడం అనేది చేస్తూ ఉంటారు, స్మగ్ చేస్తూ ఉంటాం. అది కరెక్ట్ కాదండి. ఎందుకంటే మనం ప్లాస్టిక్ యూజ్ చేస్తున్నాం, మనం ఒక 2 రోజులు వాడేసి దాన్ని బయటపడేస్తాం. కానీ ఆ ప్లాస్టిక్ కొన్ని వేల సంవత్సరాలు ఈ భూమి మీద ఉండి పొల్యూషన్ కలిగిస్తుంది, డబ్బులు కూడా ఖర్చు అవుతున్నాయి. అలా కాకుండా సులభంగా ఇంట్లోనే మనము ఈ స్మగ్ చేయడానికి పీల్చడం కోసం ఒకటి తయారు చేసుకోవచ్చు అండి. ఎలా అంటే అందరికీ కూడా మునగాకులు కనుక లభిస్తే ఈ మునగాకులు ఒక పిడికెడు తీసుకుంటాం. అందులో 2 వెల్లుల్లి రెబ్బలు వేసేసి కొద్దిగా రెండింటిని కలిపి కొద్దిగా చితగొట్టేస్తాం. కొట్టేసి ఒక కాటన్ గుడ్డలో వేసి మనం వాసన పీలుస్తూ ఉంటే కనుక అది మనకు ఉపశమనం కలిగిస్తుంది. ఎవరికైనా మునగాకు దొరకపోతే తులసాకును కూడా ఆ ప్లేస్లో యాడ్ చేసుకోవచ్చు. లేదా మునగాకు, తులసాకు, వెల్లుల్లి రెబ్బలు 3ని కూడా మనం యాడ్ చేసుకొని ఒక కాటన్ గుడ్డలో వేసి స్మెల్ పీలుస్తూ ఉంటే మనకు అవి ఎలా పనిచేస్తాయి, అంతకన్నా అద్భుతంగా పనిచేస్తాయి. పర్యావరణానికి ఎటువంటి హాని కూడా ఉండదు. కాబట్టి ఇటువంటి అద్భుతమైన మరిన్ని గృహ చికిత్సలు, ప్రమాదకరం కానీ హోమ్ రెమెడీస్ గురించి మన వీడియోలను వీక్షిస్తూనే ఉండండి. థ్యాంక్ యూ.